คลิปนี้พ่อใหญ่เปียกสิมาบอกครับ ข้อดีรถไถน้อยดัดแปลงนะครับ ดัดแปลงมาจากรถไถเดินตามนะครับ เครื่องของผมกับเครื่อง 11 แรงนะครับ นี่ เอา ข้อดีก็คือซ่อมบำรุงถืกครับพี่น้องครับ การซ่อมบำรุงนี่ถืกนะครับ เสียยากคือกันนะ เสียยากอยู่ แต่ว่าเสียก็ซ่อมง่ายครับ ซ่อมง่าย มาซ่อมง่าย ปั๊มนี่ก็บ่ใคร่ฮ้างจักเทื่อ ทันได้ฮ้างจักเทื่ออยู่ปั๊มก็เลยนะ กระบอกจังซี่ก็ฮ้างก็ซ่อมง่ายครับนะ เปลี่ยนซีลเปลี่ยนหยังอยู่ในนี่นะครับ ง่ายๆ นี่ บ่ใคร่ นี่ก็บ่ คอนโทรลวาล์วนี่ก็บ่ใคร่ฮ้างจักเทื่อ ก็มีแหน่ ทั้งโครงมันนะครับ การใช้งานไปโดย อาจสิมีการเชื่อม ฮอยเชื่อมบ่ดี ก็เชื่อมธรรมดานะครับ นี่ข้อดีนะครับเด้อ รถไถน้อยดัดแปลงนี่ข้อดี ส่วนการทำงาน คือกันเบิดครับ ไถกลบฟาง ไถไฮ่ไถนาได้เบิด ปรับไฮ่นา ปรับดินกองดินได้เบิดส่วนสุแนว